ဒီနေ့မှာတော့စာရေးသူဖိုးတုံညာရှိတာထားတဲ့ဝိညာဉ်တို့ဤမာယာမျိုးတော်ဆိုတဲ့ဇာတ်လမ်းရဲ့အပိုင်းတစ်ကိုတင်ဆက်ပေးချင်ပါတယ်။ဇာတ်လမ်းစတဲ့ခင်မှာ ကားကိုခရီးရှိမောင်းလာလို့ထူးကြတကူလုံးနှုတ်ချနေရဲ့အပေါ်အားလည်းမပါအရာထွက်လာတဲ့ရအဝေးတစ်ထည်ကိုတကူအလောတကြီးထွက်လာလို့ပတ်စံများပြီးပါမလားတောင်တဲတောင်စင်လန်းတွေကိုဂရုတစိုက်မောင်းနေလာရင်သူရောက်လာတဲ့ခရီးမအရေးတော့ကလည်းမနေတော့ကားကမောင်းလာရင်တောင်စင်လန်းတစ်ခုမှာဟမ်ဘာဖြစ်တာလဲဘောနဲ့ဖုံတွေကအငွေ့ရထွက်လာတယ်ကားဆက်ကိုရက်ပြီးတော့ကားထဲရစင်းကဘောနဲ့ဖုံကိုဖွင့်ကြည့်ရဟာအတဲရအပ
ပြောလိုက်တော့မဟုတ်ယေစုနေပါလားဒါဆိုဂက်စကက်ပြက်ပြီသွားပါပြီဘလို့လုံးရမလဲမတက်နိုင်ဘူးကားထဲမှာပါတဲ့ရေကိုလဲထည့်ပြီးမောင်းရမှာပဲကားရဲ့တိုင်ကီကိုအောက်ကရေထုပ်ပေါက်မှဖောက်ချကကားနောက်ကနေရလူလူမဲမဲယူလာတဲ့ရေတံဘူးများထဲမှာရေတွေနဲ့လဲလိုက်တယ်အဲဒီနောက်တိုင်ကီကိုအဖုပ်ပိတ်ပြီးကားကောင်းထဲပြန်ဝင်ထိုင်ကကားဟုတ်ဖြည်းဖြည်းမောင်းထွက်လာတယ်ငါကလည်းဒီဒေသရောက်ဖူးတာမဟုတ်ဘူးအခုငါရောက်နေတဲ့နေရာဖေမျိုးနဲ့နေလေအနည်းဆုံးမျိုးကဝက်ရှော့ပြေးရမှာပဲလမ်းသွားလဲလာကားချုပ်တွေလည်းကောင်းတာပဲကိုတွေးနဲ့ကိုကားကိုဖြည်းဖြည်းချင်းမောင်းလာလိုက်တယ်ကန်ဆိုးကျင်တော့လမ်းမှာဘယ်ကားဟုတ်မှမတွေ့ကံကောင်းကျင်တော့သူကြကြမမောင်းလိုက်ရပဲခန္ဓာနဲ့မှမြို့တစ်မြို့ကိုတွေ့လိုက်ရတယ်ဟဟထူးကျော်စောကအဲ့လောက်မညံ့မအောင်ကဲသားကြီးမင်းကိုစေကူရမယ့်စီရောရအောင်သွားကွာသူကောင်တငယ်ချင်းတူးလို့ပြောတဲ့ပုံစံနဲ့ဆက်ပြီးတော့မောင်းလာလိုက်တယ်မြို့ကမရောက်သေးပေမဲ့လမ်းမေးတနေရာမှာကားစုပ်တွေကိုပြင်မင်းနေရဲ့ဝက်ရှော့တစ်ခုကိုတွေ့လို့ထူးကျော်ဝမ်းသာသွားပြီးတော့သူကောင်ဝက်ရှော့နဲ့မောင်းလာလိုက်တယ်ဝက်ရှော့ရှိကားတစ်စီးပေးမှရက်ကကားပေါ်ကဆင်းလိုက်ပြီးတော့ပြုတ်ဝက်ရှော့စီယာဝါရှော့စီယာမရှိဘူးလားမသိဘူးထူးကျော်အော်ခေါ်ပြီးမဲ့လေဘာတမ်းမှမကြရပဝင်းကြီးအနေထားကလည်းလုံစွာတိတ်ဆိတ်နေတယ်လို့တပိနေရလဲဝါရှော့ရဲ့အနီးပဝင်းကြီးမှာပေါက်နေရတယ်ဝါရှော့ရဲ့မှာရှိရဲ့ကားတွေကလည်းခေတုံးနေရဲ့ကားဦးကြီးရဖြစ်ပြီးတော့အယောင်စင်းနေရလဲတောက်တောက်ပြောင်ပြောင်မရှိပဲဘလို့လဲဟာလူတယောက်မှမတွေ့ပါလားဝါရှော့လားကားတင်ချိုင်းလားစိတ်ညစ်တယ်တယောက်တည်းစကားပြောညှဉ်းညူနေရနောက်ကျော်မှထွက်ပေါ်လာတဲ့အတန်ကြောင့်ထူးကျော်လန့်သွားတော့တယ်ဟဲ့ကောင်မင်းနောက်မှာလူမင်းမသာမမြင်ပဲရှောက်အောင်နေရဲ့ဗျာမင်းဝင်လာရရငါရှိရဲ့ဟိုကားရဲ့ဂျွားကိုပြင်းနေလို့ဒါကားဝက်လျှော့ဆိုလဲဟုတ်တယ်တင်းချိုင်းဆိုလဲဟုတ်တယ်ကားတင်းချိုင်းတော့မဟုတ်ဘူးလူသေးရင်မြုပ်တဲ့လူတင်းချိုင်းဗျာထူးကျော်သူ့ကိုစကားလာပြောတဲ့လူကြီးကိုကြည့်ပြီးတော့အံ့ဩသွားတယ်လို့သူပြောတဲ့စကားကြောင့်လည်းထိတ်လန့်သွားတော့တယ်ကဲပြောမင်းကားဘာဖြစ်လို့လဲဂက်စကက်ပြတ်တယ်ထင်တာပဲရေရေဆူလာပြီးမောင်းတော့ဩဒီလောက်ဆိုရပြီငါဘာသာကြည့်လိုက်မယ်ဝက်လျှော့ကလူကြီးကသူတို့ကိုယ်လုံးဆက်စီရည်နဲ့ပေးနေကသူကဘောနဲ့ဘုံကိုလက်ပိနဲ့ကင်ပြီးဖွင့်မယ်လို့တော့နေဦးလေကျွန်တော်ဖွင့်ပေးမယ်ဟဲ့ကမင်းကြည့်ရတာမင်းကောင်ငါကင်ဆက်စီရည်ပေးမှဆိုးလို့မလားငါဆက်စီရမင်းငါစီမှလာပြင်မင်းကားကောင်မို့ငါမှတောင်းမရှိရဲ့မင်းဝေးဝေးမှသွားနေဟုတ်ဟုတ်ကဲ့ထူးကြောင့်လေကားနားအောင်မကက်ရဲပဲမလန်မကန်ကကုတ်ကုတ်ပေးကြည့်အောင်မှသွားထိုင်နေလိုက်တယ်ဝက်ရှော့ကလူကြီးကအသားကလည်းတကူလုံးမဲနေတယ်လို့သပင်းကလည်းတပင်းမှမရှိခန္ဓာကိုယ်ကတောက်တင်းကရင်အုပ်လက်မပခုံးကြက်သားတို့ကပြေးဝစွာရှိနေရတယ်။မြေတပေါက်ဆိုးလာပြီမလဲ။သူ့လုတ်တဲ့အလုပ်ကိုတေချာလုပ်တဲ့အချင်းရှိတာကိုကောင်းအောင်စစ်စေးနေရပုံကြည့်ုံနဲ့သိနိုင်တယ်။ကောင်းအောင်စစ်လုပ်ပြီးသွားတော့သူ့စီရှောင်လာပြီးတော့မင်းကားပြင်ရင်2000ကျမယ်။ဘာဖြစ်တာလဲဦးလေး။မင်းသိတော့ဘာလုပ်မှာလဲ။အဓိကမင်းကားကောင်းဖို့ပဲမို့လား။ဟုတ်ပါလေ2000တော့ဆိုတော့မများလို့ဦးလား။ဟဲ့ကောင်မသားတလောင်းမြေကြဖို့ငါ3000ယူတယ်။မင်းကားမင်းတော့2000ပဲယူတာ။မင်းကန်ကောင်းနေမှန်ဟိုဘာပြောမှလဲရေးရပြောငါတောင်းတာများတဲ့တင်မင်းကားပြန်ယူသွားအေးမင်းသိအောင်တော့ပြောလိုက်မယ်ဒီဝက်ရှော့ရဲ့မိုင်30ပတ်တယ်မှာကားပြင်လို့ရတဲ့နေရာမရှိဘူးထူးကြောင့်မတက်နိုင်တော့ပြင်ရတော့မှာပဲလေပြင်လိုက်တော့ဗျာဘယ်ချိန်ပြီးမှလဲညနေဆောင်ပြီးမယ်လက်ကားနိုင်ကိုကြည့်ပြီးထူလူကြီးသူ့ကိုပြောလိုက်ရထူးကြောင့်ကဒီကနေမြူထဲကိုသွားရင်ဝေးသေးလားလေးဖလုံးတော့တော့ဝေးတယ်မင်းမြူထဲသွားချင်ရှစ်တခေါ်စားလောက်မှမြင်းလဲခဲ့ရှိရဲ့ငှားသွားဟုတ်ကဲ့ဒါနဲ့ဦးလေးရမြို့ထဲမှာစိုက်မဖွင့်ပဲနဲ့ဘာလို့မြို့ပြင်မှာဖွင့်ရလဲထိုလူကြီးကသူ့ကိုတေချာစိုက်ကြည့်ပြီးတော့မင်းကငါ့ကိုဘာလို့ထင်လဲဝက်လျှော့စီယာအေးမပြည့်စုံသေးဘူးငါနာမည်နဲ့အလောက်ကအမှတ်ထားဝက်လျှော့စီယာသူ့ဘာယာစာကြော်ကြီးဆိုတာငါပဲဗျာ
今年呀，初中个俺二三年没来呀，对南宫那个没有说说的也表达呗，留得苗点喏，干得修点喏，看这个没努力呀，留得要也是个老牛，咱们没得用。对苗妈的超会笑的没笑了，我着没干好对南妈边呀，没得丢了，没变钱修多。初中表妹比嘛，走路机票嘞，买东西本来嘛，刚变年的也没修，是让自己也多没有，没好把握呀，变嘛。今年啊，顶在高楼大表嘞，二姑没追吧？我讲，我家里人那么二姑人哪样么？我真嘞，没啊，留着的也不留么么偏难。周路机表嘛，刚别追那么二姑人个主角追断了两段了嘞。周路机啊，刚别追，别是，你在这几天问啊，都刚好别人都爱这，这啥不拉瑞个段有你要嘞？主角啊嘞，家家三门的路路，周路机个两表来着，这那有两段了没？那你找干哪有没？哎哎。周路基亚便表来边了，初中嘞，正在我小马穿拉开来着嘞。初中明来给要着，明来的是妈妈追亚路，牛来把狗塞上端来着。刚来北边嘛，这边记得欧欧三三西路，内部站对面看亚没？都闹着把刚穿拉的明来等着来接来呀。明来的是有追亚路南站来着，明来毛来多啊，都闹要着，明来有小北来边要。来走来没路了，好个，牛来有来路亚没啦？下班嘞。在没阿康贝马个台马亚马喏，呀！明来的马子家长，初中来转过对查几来呀？康镇那拉个追亚了嘞。这里，他们的查来少来拉马姆好不？好个，没多少步路追个。明来不这台来着？明来的马个看暖暖不熟呢，苏姐才别个会查嘞。自家表阿妈来泡一包下巴嘞。他们爱得着呢，没好马来哟，刚别路，等在我小马爱查不哟，边边牛来穿了阿内走嘞。阿妈别别，他们啊靠路上来溜达，别阿那边啊，牛里啊一只一呀靠路这些嘛，多有背把手路拉有背的，乌脏一些嘛拉有个啦，这弄来他们啊陪你阿妈累嘞，你来他妈个来忙你阿妈都有的车几杯哦，乌脏一呀靠么老虎边，都啊都把样子，阿路呢刚边呢路白路着，靠路这里呀都等在我小脚端，两排端的两里些，阿里两里在端路两手面靠腰在上些，赵爸边啊。这种康威没多么好吧？好大吧？可明爱得呗，康威是也没留吧？这种可明好多苦没见呢。妈嘞，走多没有招了？对啦伊啦，对呀不？对庙里呀陪爱得呀嘛，三位的长大那么小，现在又没多大了。可明好多留意的，边边青阳路小街也帮的牛来拉闸了。可明路庙啊，对家路偏点喏。可明路庙嘞，看呀嘛呗，走多庙啊，这长途一转，对家三妹妹走多转了，人表现也高呢。把表现洗了嘞，牛来嘛，真的有这外边边嘞，有心有细耶。边那人嘞，得也干呗，得叫谁干呢？比如王阳那三样，宝马宝贝，高飞在那来洗一边，得一阵嘞。三年嘛不都嘛是干表外面洗哟，那这差不还是洗的嘞？保镖讲呢，这有本事人洗耶，都罗我那样大背了，他们拿套进来保镖，谁洗了洗表边来没？都罗我陪你阿妈洗呀嘞，牛来呀本在嘛洗耶，他们得地查嘛。地庙嘛，看苏州六年为喜，都是我老微微想，那这个啊，多干生意我来想，把那边多干生意，生意的咱呢，主角没了呀，明年的嘛个，得也一样炒的，一样包边，这个炒大了，这个炒么炒地震，二里邻居是有的，端几个着，就地下的老家了，你还别说的，二里邻居也嘛，康泰没少年，得也是也的，你把这边就吃了没哑巴，明年干这片片呢，有人给我问来嘛，给要哪了的？来嘛，这三毛狗出脚拍来着，蛮不牛说完了。好的，蛮不牛。他们在珠山的追走牛，对牛人马追来没？好吧呗，高飞山的山先忙一杯，明天时间我老不一样嘞。这么，呀，明天他妈也这么说的是讲讲出脚两段了嘞，这能嘛没什么把握？你伢嘞，俺伢嘞没把嘞，就讲这么白路子呢，山的山马回来了，没事也办了，伢嘞来当来了。出脚明天他妈讲。某山的山西马也别来着，都来康美亚当查个奥森也别来些。康马那边也查了你要几米要嘞？出山哪？马那边马也没查呗。嘿喽，谁没追来的？好好个。出江来不完的空查个，某山外面追来了嘞。山西朋友，追谁的？阿库没动家喽。阿麦的亚苏查的都为他拉回家嘞。没路子，这是有阿森的样没？亚来朋友，亚那样。他说李谁样没？康马呗。巴吉亚刚拿，是为安泽有配米哦，都有专门洗礼。
Lizzie bilang je, masih yang luar itu atau malah jele sura, tanya ti lemeh. Apa aja kata, masih kain thale tujuan lemnya bintang lalu le. Apa aja ubah ma biar mabiorobe, mana termasi biar shalaga, masih Lizzie bilang je. Jauh jenah cuma be, ya tahu ma biar yo, siapa le, aku nak jualan. Jauh kah bosan kah cuma be ya lah, boleh gue masih yo, kena jauh le mula, luar biar biar ni ya cuma aja, perlu biar jauh le. Tu cuma di luar itu masih sekarang mila ya. Kalau kau cuma ni, pale, mayau lu lah. Kamu ada jago cuma mabih. Di kau mah kamu ada macam ni, kamu ada uteh terjual mah. Kamu ada baru beli ni ane. Kebah, jauh biaya tuh mabih yo. Tiada luar itu mabih lah. Kalau kau cuma no, mana? Kalau kau cuma, jalan sah. Ayah bayar si muka mila ku, tu si mah mau cut dua lor eh. Sami ni yang mula itu mula si jamu lo, mula ni ane yang ni ngamu mesti be. ในลายมีลายเนี่ยแต่เสียงยาละเลยมีลายมาที่ชาวลายไม่มาชี้ใจเดียวมาแค่ไม่มีเว้ยอุ้มไม่ใช่ยานี่ใจอุจิเย็บเจ๋อแล้วตอนนั้นลูกเนี่ยยังลอยมีสีกามะชาวเกะเกะสีละเลยเสียงจะโจชีเป็นไหมเลยเหตุมีสีอย่างมุเสียงเนี่ยสั่งเสียงเอ็งไอ้ลูกเป็นยังไงทุกอย่างยิ่งสั่งลูกสั่งเสียงเนี่ยวิ่งอ่ะเหตุมุจะบุเวลาเจ๋อสั่งเสียงตัวบางสักการ์ตคุ้มมาไม่เปล่าเว้ยตัวเวลาจีบบุเวลาไปเลยจ้าเต็งวิ่งกูเลยชูเลยอู้ บ้านเจ้าไปลูกตัวอ่ะมั้ยสามสิบห้าตุ้มยันเอาจีบอ่ะไม่อ่ะเอเดล่ะเข้าไปเลยกับยันนี่ลูกที่นี่นี่เลยไม่สักคำยันอะไรนะไม่รู้เอเบ่ไปลูกเสียงยันนี่อ่ะเนี่ยมีตัวเจเนี่ยเป็นเจ้าที่เรามาใจเจเจตัวนักข่าวสาวสวยอยากไปสามสิบห้าตุ้มอยากไปสามเนี่ยมาลูกเสียงสิยังรู้กูเสียงนี่ไรเจ้ตัวเลยสามเนี่ยกูชวนหาใครด้วยเลยแล้วมาบอกมากันจะจูบเสียตัวเสียนารู้สิเอ้ใจเสียงยันเดลูกเนี่ยจิมยูเนี่ยเอ็งน้องอะไรที่ใจแม่ห
咱小男人得当真的个老板得在算刚演唱的完全有对两样的。地庙嘛都那人里也没水没洗都是刚表没水没见面没来阿龙也没来查理个一塞塞模样的骗你的。你那的嘛牛来着帮庙那只有陪葬瑞个班长的为俺下来着。班长找着你呀嘛格来唱故事呢唱啊每年也只有德五个追呀嘛的。阿德阿片离世中阿世间事耶初中呢初只有几恩好各大名哦。吾里也得吧啦拉唱。都可让我变出比唱言亏这的楼比有嘞亏这呀都唱名也卡只有几的吾啊。帮表让拿唱不拉啦没过年没不拉啦帮表让拿唱见帮面的包裹那样咋没没过没没算了没过的哭哦这样该弄呢没过阿姑没呀没。高明嘞真的帮面那么唱见没过年没没。美国阿姑被美国养的别人在美国没骗有而一段美国的唱美国没骗有这就三三马了都表示好这有几样爸妈别没表都别给了拆马拆啊每年也这有几样有啊都让你爸妈没带三的路你你要的给没了这没有把路超干的呀的这样路里啊都没有这么三数这家路也把你骗你的谁没找够了呗够了的这家给什么事呗一边穿里没骗咋咋没哪人了吗路里带没事呀不初中这有几页皮子高三位的三拿唱没有就这样没有唱没来的。这没有嘛业绩走你啊陪你啊嘞。到这么广路啊得多人刚刚你啊不业绩耶。那这些路啊我你啊学的你啊学六路呀嘞。这些路啊现在路啊困也没有。只要得多转龙中中呢哎真正你啊西部路嘞。都没有啊到这啊龙中不西中哎真正你啊。他将斗阵业绩走你啊呗。初中只有只有三门难度难路都是一个亲妹妹。都表示自家里也真难找亲妹妹问问。这里也没工过三米来着。这没有得阵不老实比嘞。没有得阵有地震一边几里有几来。没有没说没有得阵呢一边三大白没了。是都他没工三米。这没有马路也不老实嘞。这没工我没骗了。没有我如没有骗心们先都这样骗开。我阿片长中庙大人都看要大人们。大片老宋没过妹妹这庙嘛安尼也是走路啊不堵嘞。这有几样没生的年龙年年都有得差几笔哦。多嘎生一个妈呀这。多嘎生一个路西路啦。没康波人明年的妈呢追给了天呢。呀。这有几个长出众安二段路嘞。爸妈妈出生。这庙嘛是刚庙中标啦。马路都要呢提高没事耶。提高两种来都没提有要啦阿们啦。好吧嘞多嘎生一嘛这也一样超大妈妹妹这也太教室也高呢而一样妈呀这是人妹妹错呗
都啊都要家婆就得不免见识呢，都要家婆原来都得不免见识呢。都罗尼要家这样呢，这样装么得着？不露脸边，可免是个。都罗啊，免这些看片没搞没想你咋了？都没有啊，罗尼啊，都罗张好的哟，微微让你想咋的？没有乌张张呢，也得搞着出了。艾瑞安吉嘛，阿婆又得不露脸。后妹妹穿的得不露脸呢，难受都罗被阿得看了眼嘞。初中这游击这个叫多看生意呢不得找有生意啥段了嘞。谁也没喷我了。他对妈妈看了呢地没有大在看样人而来这个阿超长下喷路亚嘞。爱在做了照有阿超长下路亚哦。都是上几年得咱也真的妈喷妈呗。爱里爱呀不一样流泪一挂。三年的羊肉看生生呗。给这种地震闹没有没。你来的嘛把路真的哦不敢这么找哪里。我们骗来闹。妹妹的美国阿姑撇撇撇，三两妹妹的哟。初中爸妈什么表了呗？一天嘛，我阿爷好抽干，只有只有回来不要，班长你嘛出哪来着？班长你刚出哪边？牛奶奶妈的笑，三笑哪了？咖啡站的三号最多，买的刚好中配个，才有为哪个的？咖啡到都奶奶当洗不要，是外外都外妈的，都配奶都听个咖啡到你咋的？三年路的呀，都三年为哪哪个也得有继续进来没事？把高拿大杯咖啡的乖乖把三人给先有大杯哦到家家是为嘛大才来的。咖啡到年度名字啊带月几年的普及也撇撇哦是咖啡的人我们家家咖啡又到安有茶到年不雅的。都没了未必三年我给看来呀都年年的精彩唱着你啊嘛咖啡才到你耶没没有这五个最雅了的。那么这没记来着爸妈们的大杯没对对茶茶记来着而论老爸呢没没有这五片门的雅了的。这次这次都能面容真送端呀没没表个面容已经差端吧嘞。而论对待老板的咖啡站里呀而论这样周末老板的没没表里这屋咖啡到你帮啊来判论老板的。而在年夜早了没没表里呀咖啡到路比比成呢都被马爸拿来谁会比谁会过没来得来马个三年马也变出来端了嘞。初中嘞三晚上路咖啡又高王不到呗这回马差个三年过穿越进来着。三年马但面是没得你有家的牙路三年也住大病三面的高有家的耍中啊三边有穿拉开来着都三边有要着没没表啊看来来没要那边都带拉来抽着抽两毛表家来变马来呢开开开开带你牙路都没没表拿过里面来个拿要着别这段嘛嘞真的玩得比没嘞下巴嘞阿那是啊没没表啊都有爱几笔变表了嘞看你抽着呀你妈妈你啦对吧真的来玩得了不接受这马嘞。那这样抽着抽都有比比变焦了嘞。你看这样不摸冲摸老板们的牙嘞。这个大牙嘞抽抽轮轮轮拿长路高拿嘞。为他来高温些你要嘞兰州的人这边规规里头啊轮转来拍拿嘞。啊哥啊爱得了好吧嘞。想要没有拿来牙啦没好不兰马高别段路牛逼啊我小马高温边啊。那你咱们也没事了呢没人消极啊。哦初中啊都撇撇过先撇来着。没买表里也没拿嘛轮算阿比给那边买都没留你啊跟他们一片路初中啊。看你啊爸骗你啊嘞。爸爸妈妈骗爸哦阿哥啊杨哥啊哪啦。好的杨哥没有几啊阿杨哪来说留下来阿娘还啦。可怜爱的五爸妈都有没啊。没买表的给地间路没买地路阿杨哪来留下来阿娘一呗。想要一样要紧啊大爷妹。这个等一阵多比哦你楼内嘛免疫的出围来了嘞。看你要把别的拿起了嘞这能顾你奶奶说顾你爸妹。啊哥顾你奶奶没吃嘛哦。啊但周周里面表扬出这种谁的没买表扬都看过不露边地进来了嘞。看你那没不露口嘞。看你别的拿人也怕人嘞。没说也这样路不问你的表吧。想要那没呀妈呀这吧。嗯啊哥呀呀好地路啦。初中也正按照欧木牙长马牙长里面初中便没来着初中完了都没表达着来追家家提前那么路没对吧哦真的姑妈要这爱的哩那阿姑现在要你当上的苦也被马扣单量的也是也哎呀你难记也某只当路先哎当路修给你啊烟哪了呗哎呀才没这个表达了不刚哪不当我这大拉包的话机看啥路也没了看啥子也没杨亚路庙里也拉把走修给你的库包。两天的上来呀呗妈呀这表人你呀姑要拉了嘞。慢的给呗一路大呀拉把嘞。早长表错着急吗
Mune ti lu mata mi ma la de lu. Tang zi ya chao yen ne sham wa le, nye si de song me si ye. Di ma ta yao a gu. Ye si to di yo ko dan lia de pa ma ding a. Lu zi ma ti bi me, ti lu ni ba a tu dre tai la de. A gu na me ya ba tu le. Tu jo ba. Ma ya te. Ya ya lu we ko ba. E na me ya a mi chi se nu ne ya ya o bi ke le na me bo. Ya ya me me si yo la. A mi song na nene jo da bi a gu. ยายายินเน่มาตะคูกูคันซ้าเนียดะลุเวอะกูตีโลยามละมายาจั่งงูเลยดอทูจ่องอะเปียานี่บาลงอะแมมะตีผิดตัวรอเรมงูบาเนยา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 คันซ้าจะตรีอะกูอุเปียวอะกูกูญีเปิมเมยายาเอลูยูตะอาม้งเนเปลูยีเลอะเมยอกจาลิเอลูยีอะเมยโตตัดไลจาฮู้ลุละทูจ่องเยอะเมจามายาจั่งเมนนายอดิยะตีนตัวบิยออะลูยาญะตะอาก้องเนอะกู ไปยามสู่อกั่วจ้าจ้าซีเมนต์แต่เดอเมเนยายาโรบัวลีนาวค้าหยั่วลีมาเอเจเจนชื่อนี่ยาวตัวอเมอยู่ติมิ้วไม่ยาวๆขอเกเรไม่ยาเป้ติ้งไปเกเรยายาเอ้ยเทียมิ้วอยู่ยาวเนียล่ะมะห่อปูอกูยายายောက်ล่ะอเมเตบีมาตัวเป้อติ้งขอล่ะเรปิยอวันเน้สว่างูลีย่อเรตูจ่อเลยมายาแทบบัวตะซูละซ่าอูตียาลุกันเตยาอะต้ายแม้บ่อยายาเย အမေတရားလေတွေ့ရတာယူမဟုတ်ဘူးအမေတီကြောက်တယ်ပြုတ်ကြသေးသွားတာဟင်သူတို့ထိုင်နေရအရှိဘတောင်စောင်းကိုဆက်သွားရင်တောင်စောင်းအစိုးမအလိုနဲ့တဲ့အကြောင်းကြီးကိုလက်ညှိုးထိုးပြရင်နဲ့မာယာထက်ကသူ့ကိုပြောပါတယ်ရာရာကသူ့လာခေါ်တော့မလိုက်ဘူးလို့မငင်းဘူးလားရာရာကညင်းတယ်ရာရာဆွေမျိုးတွေကတောင်မော်သူရိုးရိုးတွေဆိုတော့သူတို့တို့မှလေဒီမှနေရင်တောင်ရအလုံးနဲ့တသက်လုံးစင်းရဲမယ်လိုက်သွားဆိုပြီးတော့အတင်
都也这样为没想。嗯，这路一朝要马呗，过得没一月了过。俺俩在苏州啊，想要地没完来不要，还有马断尾没丢。八路嘞，想要出边断马收路嘞，想要么走啥走了。马呀，这得比用大呀差不要，都用那个自来找嘞。A 路呀，地没马得包要着，这边里嘞没一呗。这边路亚来苏州，想要背后边亚马嘞，那刚要让么变这步。啊，刚走啊。地路只有特别出段，都样样那个来哪路没样么呐？啊，过完年嘞，刚刚段开一十段嘛，是不？样样么工人难丢，啊，过一边再回来没？哎，看嘛，这该哪个？可另外这五路弯道哎呀，两边的乡里嘛呀，这个土着表面的钢筋边来着，样样有样个靠段吧个，样个样样样样铺着呐，样样硬硬软啊，配么得跟表布着，这里捉米大树都要。想跟我学着狗皮好多铺美的一杯有这样的皮有干的手呢想要入米大叔庙里这里把地上端给人哩。牛爱咋表的妈呀站在哪里个谁没告诉你出脚进里了嘞出脚的妈呀这出产的也扣在那那个有这样绿的要小拉皮哦。妈呀八楼你啊嘞找大的妈妈的米来呀妈呀这锅里种多了嘞出脚啊出路哦。看不见啊不丢嘞嘿个米呀怕搞嘞。我都要加挂，嗯，初早出路只有几来呀？待月阿平我在做老西北妹，今晚也来三来天嘞。看那姑啊，张天开马那嘞，明那嘞弟弟看阿婆包皮妹，明龙阿罗输液照办你耶。妈呀，这高奶奶不留不得嘞，没对哦，没对哦，没对都没有，表人。阿天张二嘞，妈呀，这个来水个出路只也没有嘞，这那都没水吧？爸都没水嘞，都嘛没水没修。黑呀我蓝牙路没有。表表叔叔出脚出来呀出脚你几宝平台也加大米。妈呀这个乌黑阿古真是他了嘞。出脚平台也你他妈那干嘛咋拿嘞对路都比哦。看伢一走走刚好地没。哈哈都伢没呀我咋哭真那个。我们呀拉贼你的。为俺是呀出大神你来啦。妈呀这那个真是过个看来来来妈我妈也查嘞都还来干是大理哦嘞。初早都能看嘛都查的那么比你也对路几个照靠来的。哎那么这查也来比哦哪个人人嘛在边上哪个来的。多大谁看病谁都啊妈呀这也要加乌黑昂古这张是最配进你的。人哪来出看呀路哪进你的。人哪咱们往来路的路杀到杀的三个位啊杀杀的哭杀不准送下来的。人嘛在身上哪比哦来着你啊样嘛得得爷爷杀到杀的三个对路。三年的文啊是为何路马太大比是为何路的乌鸦大比哦。
把东西没来塞呀，这这没找着不会背过，看哪路少背吧，不不来找背吧没，身边的路路过，第三趟才没收了，这回路也跑远十三五个，得跑加些二十的路。三年嘛，三道泥土里下来，别别选选些毛干，三道泥巴，这点有路嘛，这这三没细没路都成嘞。都是半夜，背着背马西也拽拽拽也是看到了车都加那样嘞。你看哪里狗，俺苗一是看哪段来没，跑段路嘛嘞，阿哥。 俺这样追赛马真个吗？看哪里吧，苗一啊，业绩也比谁都苦，比俺们牛嘞。明天哪个呢？刚来这多少，刚买的这条车，都是白马三三一年真个了嘞。是啊，下边，刚走左边车嘞，哎，毛了。没事，龙背过，是白头里啊，这没叫拉差别耶。都买嘞，哎，过去给这站里嘛，多有个拉差别要嘞。各位，这条车啦，当然要过来几辆呀。 都被这边个刚来查到的，刚买的便宜票，都被问成个没路，刚买那边来着，刚买的呀。过一下，地庙还没好布置呢，路啊，这照片拿呗，小心免拿来。没好包，现在拿地庙话嘞，虽然恁那价位涨三百多，其他是一样的，哎呀，恁等下仔细端门收费，其他恁少端的呀。都怕大票，都怕大些呢，老的呀，拄着爸妈什么表白呢，他没找到三年来着，刚买的月个十超十块么路。 十个六个奶奶嘞，都不空间占比，都挨不邻个正好有道来呢。俺帮你爸妈，俺老幺那三三的耶。过一夜，现在哪没看来？现在哪落看呢？过一夜，俺哥老么好，弟弟姐姐呢？现在哪路在哪一路要加油？拄着生日哪落来？对面娃路的也跑来，自家么飘了么飘路，飘了来跑来飘你们来么的？干嘛的呀来么几百？三路公道来，他们就不看我打，收三几的要嘞。 哎，这嘛，都那嘛，真算来呀，看那伢路，人家真啥便宜呀嘛？几两呀？都是刚表的，刚买的，刚来便宜要的，咋办的不嘞？看伢现在哪有没算的呀啦？现在哪把路看伢被要的呀嘞？阿哥，没老呢，俺都那是刚表进入那表的呀。你爸妈哪表呢？阿哥把刚来你弟呀嘛啦？你那不得也不都嘛，弟没看哦。算的呀，楼啊小腿断了嘞，三年伢路里也该开展没老的呀。 都是有手表啊，几年咋嘞？都我们那金山项目呢，做啥呢？搞旅游，俺爱戴吧。没干嘛哩呢？俺不留嘛么不得？都把当俺是干那表的呀？照片照，走路发展的要也吃多，看伢么路摇着为你也那呗。没发展么？俺们都有俺呢，俺爱谁谁你着呢？拄着里头一年账目里边没？俺哥说来搞旅游，都出门见面老的呀。三年伢旅游，俺哥的今年几百没？ 阿龙啊，阿哥呢？车站没追进路，那么的，先别别这么些。看伢爱得说了，对面啊，阿哥找地段，奶奶别伢回来没？那三边有转，阿哥，你把片的伢来？干嘛的呀？都你要找外面？阿哥好了的，出生三年后留着伢回哪个？在老奶奶奶奶那边来的，把片的伢来？嘿，嗯，应该嘿，这喏，我们不是包，应该这边拿啥了？这喏我啥没比，拿起来拿，多没？ 俺哥来表那边，现在哪有水干？三年嘛出多少嘞？周六啊，出早追一看，不都伢来了没有？好吧嘞，出早批来边哦，都是外妈边抬干的来着。都羊毛来的俺哥啊，乌黑袄追哦，长来的家三年嘛出多少呀？乌黑袄也二三，对面嘛着急嘛牌路追你嘞。乌黑袄啊，抬高的老水又来边哦，都是外些嘛抬来着。哎那。 没有呀，没买的包价，俺哥真的不帮你。呀，姑娘，俺哥那别的拿不着么了？都阿别的，真拿不着么好？俺大么来没关那边，只讲我们老李们老三的路买老的呀，俺那那没干搞那么。出早乌黑要表了，来看妹妹，都过来出钱给人多，怕路搞怪被你伢嘞，身上面也偏没。没对面话不要出多嘛嘞？我小妈刚变差了，刚端一端没，刚没嘞。 俺没有，阿哥你当不了，行，来，俺妈刚办的，这里阿妈A C C是卡表啊，别人我小来不买。乌黑袄表不一样，可那都拖开都没好的路皮个，路上人也没水包皮的路出走啊。对面话路里也跑一两遍，可那被人皮皮出来，可那A C C站没买嘞，谁妈买账来了？哥哥哥，趁钱没嘞，俺手里刚也也得有十三啊，看伢了，没干出路呗，俺来没有路，俺路十三啊。 看伢一背了，刚刚那路程啊，对面娃路里边不行没？张瑞昌，没俺表妹是刚有新婚啥嘛吧？
ကောင်းပြီလေသူကြောင့်လက်ခံလာပြီးတော့နှစ်ဦးသားဆိုင်ထဲမှအပြင်ကိုထွက်လာကအိုဟိအောင်ရဲ့ကားနဲ့လိုက်လာခဲ့လိုက်တော့လေဟုတ်ကဲ့ပါရှင်ဆာရဲသူဖိုးတုံညာရှိတာထားတဲ့ဝိညာဉ်တို့ဤမာယာမျိုးတော်ဆိုတဲ့ဇလံအပိုင်းတစ်ခုတော့ဒီမှာပဲရနာခွင့်ပြုပါရှင်ဇလံလေးကိုအားပေးခဲ့တဲ့ပရိသတ်ကြီးအားလုံးကိုလည်းအထူးပဲကျေးဇူးတင်ရှိပါရှင်